한 남성이 거대한 창을 들고 서 있습니다. 하지만 이건 창이 아닌데요. 브라질에서 수백만 가구가 사용하는 장작 쪼개기 도구입니다. 브라질은 전체 가구의 17%는 아직도 장작으로 요리하고 난방을 해결하는데요. 문제는 브라질의 주요 목재인 유칼립투스가 세계에서 가장 쪼개기 어려운 나무 중 하나라는 점입니다. 섬유가 불규칙하게 뒤틀려 있어 도끼날이 옆으로 튕겨나가기 일수고 매듭이 많아 쉬지 않고 내리쳐도 끄떡없는 경우가 비일비재하죠. 그래서 등장한 것이 바로 이 도구인데요. 날을 통나무 위에 고정한 뒤 샤프트를 따라 무게추를 위로 당겼다가 힘껏 아래로 내리면 그 충격이 날 끝에 고스란히 집중되면서 나무 섬유를 정확히 파고들죠. 도끼보다 60% 적은 힘으로 여러 번 타격이면 유칼립투스 나무의 바깥쪽부터 조각조각 잘라낼 수 있습니다.